วัน จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อน ประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ บเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า อริยสงฆ์เจ้าจุ๊ต๋น คุณพระธรรมเจ้าจุ๊องค์ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่ป้อแม่ปี้น้อง อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุ 104.50 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน และสถานีวิทยุในเครือข่ายคลื่นสีขาวอีกหลายสถานี ตี้ได้เมตตาฮับสัญญาณเชื่อมสัญญาณออกอากาศพร้อมกั๋นในขณะนี้ ขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ ตลอดเถิงทีมงานดีเจ เจ้าหน้าตี้สถานี ผอ.สถานีทุกสถานี โดยเฉพาะตี้ลำปาง ต้าน ผอ.ดอกเตอร์จิรศักดิ์ ปันลำ และน้องแอม ด็อกเตอร์พัชริยา ฟองจันตา เจ้าหน้าที่สถานี น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ จ้วยกั๋นดูแลสถานี เป๋นสถานีหลักตี้อาตมาภาพจัดรายก๋านตางลำปาง ขอบคุณผู้มีส่วนเกี่ยวข้องทุกคนทุกท่านเป๋นอย่างสูง และตี้สำคัญขอบคุณผู้ติดต๋ามรายก๋านสารธรรมยามค่ำ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านทุกวันตี้อาตมาภาพจัดรายก๋านแล้วก็ได้โทรมาอู้มาจ๋ามาหื้อกำลังใจ๋ทุกครั้งตี้อาตมาจัดรายก๋าน ก็ขอขอบคุณเป๋นอย่างสูงเน่อ เวลามีน้อย บางครั้งบางทีก๋านโทรศัพท์หากั๋น อาจจะฮับบ่ค่อยได้นักนะ ศรัทธาก็เลย ส่วนใหญ่ก็บ่ค่อยกล้าโทร บ่เป๋นหยังเน่อ คนเก่าๆ ก็ยังโทรได้อยู่นะ คนใหม่ๆ ก็โทรได้พ่อง แต่ว่าโทรศัพท์หากั๋นช่วงเวลา 19 นาฬิกา 45 นาทีเนาะ ช่วงต้นชั่วโมง เอาไว้สนทนาอู้จ๋าสารธรรมก่อน จากนั้นค่อยมาโทรหากั๋นก็แล้วกั๋น ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้จับพอดีเป๋นวันพระเน่อ วันพระ 15 ค่ำนะ เดือนเป็ง เดือน 4 เป็งนะ ซึ่งวันนี้ก็มีประเพณีประจ๋ำปี๋ เป๋นประเพณีของตางเหนือเฮา ผิงไฟ ตานหลัวพระเจ้า หิงไฟเนาะ พระเจ้าหิงไฟอี้กั๋นเนาะ เปิ้นเรียกว่าตานหลัวพระเจ้า แล้วก็ยังมีตานข้าวจี่ ข้าวหลาม ข้าวใหม่ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็คงจะไปวัดไปวากั๋นนักหนาเนาะ วันนี้แลงนี้หลายคนก็ไปสวดมนต์ตี้วัด แต่เฮาฟังรายก๋านวิทยุอยู่ตางบ้าน เอ้า มาสวดมนต์ตวยกั๋นก่อนเนาะ กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ต ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิระสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์กราบพระ ไหว้นบครบยำเนาะ ยังพระรัตนตรัยแก้วเจ้าสามประก๋านเป๋นตี้เรียบร้อยนะ ภาษามวยเปิ้นก็ว่าไหว้ครูเรียบร้อย ต่อไปก็จะได้สนทนาอู้จ๋ากั๋นเนาะ วันนี้เป๋นวันพระ ศรัทธาญาติโยม แล้วก็ตี้ได้อู้กับศรัทธาญาติโยมไปเมื่อวันหยังก็จ๋ำบ่ได้ว่าขึ้นปี๋ใหม่มาแล้ว ช่วงต้นปี๋นี้ก็จะเทศน์ธรรม เทศน์ธรรม 12 นักษัตร จะต๋าปี๋เกิด หื้อศรัทธาญาติโยมได้เป๋นสิริมังคละหื้อกับศรัทธาตังหลาย ปี๋แล้วเทศน์ป๋ายปี๋เนาะ มันจ๊าไปหน่อย ปี๋นี้กะว่าจะเทศน์ต้นปี๋ เอาสักเดือนกุมภานี้หื้อจบเลย 12 ผูก ต๋อนนี้ได้ไปแล้วนึ่งผูกเนาะ ผูกตี้นึ่งจบไปแล้วเนาะ ผูกตี้นึ่ง เตมิยะเนาะ เตมิยะนั้นก็คือพระเตมี เป๋นจะต๋าผู้เกิดปี๋ใจ้ปี๋ชวดหนู ผูกตี้สองจะเป๋นจะต๋าผู้เกิดปี๋เป้าฉลูวัวเนาะ วันนี้ แล้วก็วันพฤหัสเนาะ เพราะวันอังคารวันพรุ่งนี้ก็จะเป๋นปี๋เป้าปี๋ยีเนาะ ปี๋ขานนะ ปี๋ขาน ก็ไล่ไปเนาะ ศรัทธาญาติโยม วันอังคารแล้วก็วันพฤหัส วันศุกร์ วันเสาร์ ไล่ไป ก็อาทิตย์นึ่งก็คงจะได้หลายผูก ศรัทธาตี้มีจะต๋าเกิดปี๋ใด หรือว่าลูกเต้าเหล่าหลานมีจะต๋าเกิดปี๋ใด ก็รอฟังแล้วก็เป๋นเจ้าภาพตวยกั๋น เป๋นเจ้าภาพเยียะอย่างใดอาจ๋ารย์ อธิบายอีกที เอาข้าวตอกดอกไม้เนาะ ธูปเผิ้งลำเตียนน้ำ เปิ้นเรียกว่า มัทธุปุปผาราชา ใส่ขันดอกหั้น ใส่จาน ใส่พานอะหยังก็ได้ศรัทธาเนาะ บ่ต้องมีสำรับสังฆทานหรอกนะ แล้วถ้ามีปัจจัยบาท 2 บาท 5 บาท 10 บาทก็ใส่ไปในพานในขันหั้น เสร็จแล้วเวลาเตศน์แล้ว อาตมาบอกออกเกณฑ์กั๋นเตศน์เน่อ ก็เอาไปตำตี้พระเจ้าตี้อยู่หิ้งพระในบ้าน หรือว่าใก้ อิ่มมีหิ้งพระอาจ๋ารย์นะ เอายองตี้วิทยุตำหั้นก็ได้ เพราะเสียงอาตมาไปเถิงศรัทธาตี้หั้นเนาะ เอาเสียงเป๋นหมอก จากนั้นนะ ต๋อนเจ๊าใส่บาตรก็เอาไปใส่บาตรเลย หรือว่าไปวัดตานขันข้าว ตานกั๋วข้าว ตาน ตึงไปวัดอยู่แล้ว ไปวันใดก็ได้ อย่างไปวันพระนี้ก็รวบรวมเอาไปใส่ เอาไปจ่อมตี้ตู้หีบบริจาคตี้วัดเป๋นก้าน้ำก้าไฟเน่อ เอาต๋ามนี้ หรือว่าใผตี้ โอ้ ต้านอาจ๋ารย์เป๋นคนเตสน์ อี่แม่อยากจะปู๋จาธรรมถวายอาจ๋ารย์ ถ้ามีเบอร์ของอาตมาเลขตี้บัญชีก็โอนมาก็ได้ ไม่รังเกียจเนาะ เอามาเป๋นก้าน้ำก้าไฟต่างๆ ชำระหนี้สงฆ์ก็ยินดีเน่อ เอาละ ศรัทธาต๋ามผู้เกิดจะต๋าผู้เกิดปี๋เป้าเนาะ ปี๋เป้า ปี๋เป้าก็คือปี๋เป้า ปี๋ฉลู ปี๋งัวนะ ใผเกิดปี๋งัวเนาะ ก็สดับตับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา เวสสันตะโร นามะ ภะคะวา จิตะวัฏฏะกัง อารัมมะนัง ตุวัง โสหัง พุทโธ ภะวิสสะติ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ เมื่อพ้งสำราญอยู่ยั้งอยู่ในแก้วกุเชตวนอาราม ก็ปรารภยังฝนหางาม จื้อโปกขรพรรษ หื้อเป๋นเหตุแล้ว จึงปวิเตสเตสนา ยังจาตกะอันนี้ว่า ภิกขะเว ดูราภิกขุตังหลาย ในอดีตาล่วงแล้ว เมื่อพระต๋นแก้วเกิดเป๋นพญาเวสสันตรราช ก็ยังหื้อตานบ่ขาดมากนัก ดังจักวิสัชนาไปปายหน้านี้แลเตอ ยะถา และเมื่อใดดังอั้น ตถา ในกาละยามนั้นเล่า นางหน่อเนาผุสดี อันเสวยสีอยู่จั๊นฟ้า ได้ฮับปอนจากต๋นบุญกล้าอินตา ก็ไกลกล้าคล้อยคลาดจากผาสาทเมืองบน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ผาเสริฐเตวี อัครมเหสีเต้ามัทธราช น้อยกั๋นนางน้อยนาฏขึ้นใหญ่ อายุได้ 16 ปี๋ ได้เป๋นมเหสีต้านเต้า ต๋นผาบเต้าได้ฉันใจ๋ ลำดับไปไปนานางหน่อลาผุสดี ก็ถ้าลงคับพระมีต๊องใหญ่ ก็เสด็จแอ่วเวียงใหญ่ปาลา ก็ผาสูตรปุตตาน้อยนาฏ วรรณะอาจเป๋นจาย กั๋นผันผายคืนสู่ยังตี้อยู่หอใจ๋ ก็ใส่จื้อสายใจ๋ลูกน้อยว่าเจ้ายอดซอยเวสสันดร เหตุเกิดตางเตียวจรป้อก๊า ก็เปื้ออั้นแลนา ตถา ในกาละนั้น ยังมีเจ้าจ๊างเผือกแก้วงามเลิศแล้ว เกิดตวยมากั๋นหน่อพุทธา ตี้วัยอายุได้ 16 ปี๋ ได้เสวยปุรีแตนป้อ และได้นางน้อยหน่อมัทที เป๋นเตวีน้อยนาฏ ร่วมผาสาทเดียวกั๋นก็มีหั้นแลนา ลำดับนั้นไปไปนานางหน่อลามัทที ก็ทะลงคับพระมีต๊องใหญ่ ก็ผาสูตรได้ยังลูกญิงจาย ผู้ถ้วนเก๊าจื้อหมายว่าจารี ผู้ถ้วนสองมีจื้อซอย ว่านางหน่อน้อยกัณหาจินา อันว่าอั้น ตี้นั้นยังมีเมืองอันนึ่งจื้อว่ากลิงคราช ฝนแห้งขาดหลายปี๋ จาวปุรีหนุ่มเฒ่าอดกั๋นข้าวอาหาร ปากั๋นมาขอตาน จ๊างแก้วตั๋วเลิศแล้วขาวปอน พระเวสสันดรต๋นองอาจเต้ากึ๊ดขวาดคะนิงใน ว่าหนตางไปสู่รอดเวียงแก้วยอดเนรปาน ก็เต้าหื้อตานนั้นไส้ จึงไปรอดได้ดีหลีหนอ มุนีกึ๊ดแล้วก็หื้อจ๊างเผือกแก้วตานไป ตี้นั้นจาวเวียงใจ๋หนุ่มเฒ่า ฮู้ว่าหน่อเนาเวสสันดร เอาจ๊างปอนเผือกแก้วหยาดน้ำแล้วตานไป เขาก็มีใจ๋โขดกล้า จึงมาไหว้สาเจ้าฟ้าภูธร ว่าเจ้าเวสสันดรยอดซอย เยียะผิดถอยประเปณี เต้าผู้มีผู้เป๋นป้อ ก็ขับลูกหน่อเวสสันดร จากนครเวียงกว้าง ไปสู่สร้างดงดำ หน่อท่านลงธรรมยอดซอย ก็ปาลูกน้อยสองสี ตังนางมัททีแว่นฟ้า ขึ้นรถม้ากล้าพลากออกไปจากปาลา ก็มีพราหมณาหนุ่มเฒ่า มาก้มเกล้าทูลสาร ขอฮับตานราชรถราชตังม้าอาจอานคำ หน่อท่านลงธรรมนั้นสดใจ๋ปราโมทย์เจยบาน ก็สละตานบ่จ๊าแล้ว เฉพาะนาสู่ดงไพร อัศจรรย์ใจ๋หลายหลาก ลูกไม้ฮากในดง กั๋นเต้าสี่องค์มารอด ก็โน้มกิ่งตอดลงมา เพื่อหื้อสี่กษัตริย์นั้นเล่าได้กิ๋นต่างข้าวเตียวตางแลนา อันว่าพญาอินตาธิราชฮู้แจ้งขวาดจุประก๋าน ว่าหน่อท่านลงยานเจื้องเจ้า เข้าป่าเส้าดงหนา เพื่อปัปปจาเถิบวช บวชแล้วลวดบำเพ็งธรรม จึงหื้อเจ้าวิสสุกรรมบุญกว้าง เนรมิตสร้างศาลา หื้อสี่กษัตริย์กิ๋นกู้ วิสสุกรรมฮู้บ่จ๊า ลงจากฟ้าสู่โลกลามนุษย์สา เนรมิตศาลา ไว้ว่าอาจแล้วขึ้นสู่อากาศบัดเดียว เปื้อปอกเหลียวขึ้นสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา อันว่าเวสสันดรยอดซ้อย ก็ปาลูกน้อยสองสี่ ตึงนางมัททีหน่อเนา ดันป่าเส้ามารอด หันศาลายอดผ่องแผ้ว ฮู้ว่าเต้าต๋นแก้วอินตา มีคุณนาผายโผด เจ้าจึงอธิษฐานบวชเป๋นจี ส่วนนางมัททีนั้นเล่าก็ปฏิบัติเต้าเจ้าเวสสันดร บ่หื้ออาทรร้อนไหม้ คือตักน้ำใจ๊น้ำฉัน หาหัวมันจั่วจวก บ่หื้อลำบากเครื่องขี ตังสองสี่ลูกเต้า ทุกค่ำเจ๊าเจยบาน ก็มีหั้นแลนา ตถา ในกาละนั้น ยังมีพราหมณ์ผู้นึ่งเล่า นามบอกเล่าว่าชูชกะพราหมณ์ ตั๋วบ่งามสักกาก เนื้อตั๋วหากลายเลนลาย ดังลูกอบายมาเกิด ตุ๊กข์ไหม้เดือดเคืองขี อยู่ปุรีเวียงกว้าง มีจื้ออ้างว่ากลิงคราช อันว่าพราหมณ์ไม้มาดนี้เล่า ทุกค่ำเจ๊าแอ่วขอตาน มีเงินคำขานหลายหลาก ก็นำไปฝากสหายเก่าไว้ แล้วออกเตียวไต่ขอตานไป ก็มีหั้นแลนา อันว่าสหายเก่าชูชกพราหมณ์นั้นเล่า มีลูกเต้าเป๋นสาวอายุราว หากจื้อว่าอมิตตตา ส่วนสองขาป้อแม่กั๋นพราหมณ์เฒ่าแก่ฝากคำขาหลายปี๋มานั้นลาว บ่หันพราหมณ์เฒ่ามาใจ๋ ก็คะนิงในกึ๊ดสอดว่าพราหมณ์ต๋ายละตอดคำขา ก็นำมาจ่ายใจ๊ ขายเสี้ยงเลี้ยงใส่อินทรีย์เงินคำ มีเสียงขอดบ่ค้างรอดอันใด ก็มีหั้นแลนา อันว่าชูชกะพราหมณ์นั้นเล่า กั๋นไต่เต้าแอ่วขอตาน นับเมินนานหลายหลาก ก็คะนิงเถิงคำฝากสหายไว้ จึงเตียวไต่มาถามสองผัวเมียพราหมณ์นั้นเล่า เอาคำพราหมณ์เฒ่าขายกิ๋นไป บ่จ้างเยียะใดแต๊ไส้ จึงเอาลูกไท้อมิตตตาแตนคำขานั้นเล่า หื้อพราหมณ์เฒ่าเอาไป อันว่านางสายใจ๋หน่อนะหน่อเนา ได้คนเฒ่าเป๋นผัว ก็ปัดปั๋วบ่ขาดบ่ประมาท ตังก๋านบ่นอนนานขี้คร้าน บ่ดื้อด้านนอนวัน ก็มีหั้นแลนา อันว่าชูชกะพราหมณ์ผู้ถ่อยได้สาวน้อยเป๋นเมีย เฒ่าต๋าเพลียถ่อยไร้ ก็ใค่ได้ทัสสา มาจ้วยอมิตตตายอดซอย กระทำก๋านใหญ่น้อยในเฮือน ก็บ่แช่เชือนไต่เต้า ขอรับตานเจ้าสองสี คือกัณหาจารี หน่อพุทธาน้อยนาถ ก็หื้อราชลูกหลัดเป๋นตาน หมายเอาโพธิญาณโผดโลก ดับตุ๊กข์โศกมารภัย ก็มีหั้นแลนา สักโกเตวราชา อันว่าพญาอินตาธิราชฮู้แจ้งขวาดความใน ก็รีบเร็วไวบ่จ๊า กับเปตนาเป๋นพราหมณ์ตี้ก๋างดงรามป่าเซา ขอฮับตานนางหน่อเนามัทที ก็ไขว่าตี๋ต้านตานต่อว่าขอคืนนางหน่อโสภาหื้อหน่อพุทธาเจื้องเจ้า เป๋นดังเก่าเดิมอ่อน ส่วนว่าเฒ่าผมปอนบาปใบ้ กั๋นฮับตานได้สองสี คือเจ้าจารีและกัณหา ก็มัดสองขาบุญนาน้อยนาถ เอาไม้ฟาดสันหลังสองตาปังอ่อนน้อย ในสะซ้อยจอมกั๋น พราหมณ์เฒ่าผันจักลากข้ามห้วยหากดง เอวลัดดงเขียวจะใจ ตี้นั้นก็มีเตปะไท้อยู่ดงไพร มาดลใจ๋พราหมณ์เฒ่าหื้อหลงป่าเซา ไปสู่ยังตี้อยู่เมืองสีพี เต้าปุริสัญชัยราชหันสองน้อยนาถบุญญาณ อันเป๋นลูกหลานเต้าไท้ก็จ๋ำได้ดีหลี ก็ถามปุกาลี กาลีพราหมณ์เฒ่ากั๋นฮู้เก๊าความใน ก็เอาคำใสก้าใหญ่ซื้อแลกไถ่เอาหลานแล้วเต้าผู้บาน ยศอาจก็หื้ออำมาตย์ต่างต๋าตกแต่งดาข้าวน้ำสัพพะพร่ำอาหารหื้อพร่ำพรานผู้เฒ่า พราหมณ์อดกั้นข้าวหลายวันก็กิ๋นจุสิ่งอัน คือก็กัดต๊องยิ่งเหลือหลาย และต๊องแตกต๋ายม้วยมาง บาปมันสร้างเอาไว้ก็ปาตกไหม้อเวจี เสวยตุ๊กขีบ่เหือดร้อน ไหม้เดือดคืนวันก็มีหั้นแลนา อันว่าพญาสนใจ๋ยศยาวกั๋นได้หลานเต้าคืนมา ก็หื้อเสนาอำมาตย์หื้อจ๊างราชมงคล เพื่อไปฮับต๋นลูกเต้า บุญบ่เศร้าเวสสันดร คืนสู่นครเตศต้องโขงเขตคองสีพี กั๋นยามดีมาฮอดเตินต๊าวยอดสันใจ๋ ก็ไก๋ๆ บ่จ๊าปานางแว่นฟ้าผุดสดี ขี่จ๊างสีผ่องแผ้ว ออกเวียงแก้วบัดเดี่ยว ดันดงเขียวป่าไม้ นับอันได้หลายวัน จึงผายผันรอดสู่ยังตี้อยู่หนอมุนี อันว่าหกกษัตริย์เจ้าปุรีปัดพรากกล้อยคลาดจากกั๋นเสียกั๋น บุญนำผันมาสู่ก๋างแก้วกู่ดงไพร ต่างมีหรทัยจื้นยาว ลวดสยบเต้ามุบมู ท่ามก๋างหมู่โยธา ตี้นั้นนาบนฟ้าบ่มีเมฆพาสันใด ฝนเม็ดใสก็ตกตอด จื้อว่าผงผลบกครพัดยอดหาใหญ่ ตกลงใส่หกกษัตริย์ต๋าอันสยบนั้นนา ก็ปิ๊กฟื้นลุกนั่งคืนเจียรจากั๋น ตี้นั้นเต้าหอจันทร์ไชยราช ก็หื้ออำมาตย์ต่างต๋าเจิญหน่อพุทธาหนุ่มนาว ไปเป๋นเจ้าสีพีเสวยปุรีแตนป้อเจ้าน้อยหน่อเวสสันดร เต้าภูธรไชยราช ตังนางนาฏผุดสดี ตังนางมัทรียอดสร้อย และเจ้าอ่อนน้อยสองขา คือเจ้ากัณฑ์กาลีกัณหาปี้น้องอันอยู่ห้องดงตาล ก็ปากั๋นมวลหมู่ปิ๊กคืนสู่เวียงไจย กั๋นว่าไปฮอดแล้วเต้าต๋นแก้วสันไชยราช ก็โอกาสขีญา หื้อเสนาอำมาตย์ประจานาราชเจ้าเมืองอยู่นั้นเนือง ม้วนเลนบ่ว่างเว้น 7 วัน แล้วเต้าหอจันทร์ไชยราช ก็หื้อเจ้าน้อยนาฏเวสสันดร ตังนางสมรยอดสร้อย งามจื่นจ้อยราชมัทรีอภิเษกสี เป๋นเต้าผาบแผ่นด้าวเวียงไจย ตี้นั้นไป ไปหน้าเจ้าหน่อลาเวสสันตรราช บ่ประมาทตางตาน ศีลเจียงคานห้าแปด เต้ากดแขวดฮักษา ปาวนาค่ำเจ๊า หมายเป๋นพระพุทธเจ้าสันเดียว ก็มีหั้นแลนา อันว่าเจ้าหน่อลาเวสสันดร และนางสมรน้อยนาฏ คือนางราชมัทรีเสวยปุรีใหญ่กว้าง ไพร่ฟ้าอ่างเจยบานเหิงเมินนานแต่ลาว รอดเฒ่าแก่เฒ่าโรยแรง เปียธิแผงบ่ขาด กั๋นมรณาจากเมืองคน ก็ได้เอาต๋นไปเกิดในห้องฟ้าเลิศตุสิตา ก็มีหั้นแลนา สัทธา อิมังธัมมเตสนัง อาหะริตวา จาตะกัง สะโมทาเนสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปี้เก่า ติโลกาจารย์ไขนิทานจาติเก่า ก็จักเข้ามาเตียมจาตินี้ หื้อแจ้งถี่หันใส พระจึงไขโอกาสเป๋นบทบาทคาถาว่า โลเภนุเปนโต จุจกะโต อะโหสิ ภิกขะเว ดูราภิกขุตังหลาย อันว่าชูชกะพราหมณ์วันนั้นไส้ คือหากมาได้เตวทัตเถรในกาละบัดนี้แลนา อันว่าพญา สัญชัยราช และนางน้อยนาฏผุสดี วันนั้นไซร้ คือหากมาได้พญาศรีสุทโธทนะ และนางสิริมหามายา อันเป๋นป้อและแม่แห่งเฮาตถาคตะ ในกาละบัดนี้แลนา มัทธิปิโข อันว่ามัทธิวันนั้นไซร้ คือหากมาได้ยังยโสธรา ในกาละบัดนี้แลนา จารีกุมาโร อันว่าเจ้าจารีวันนั้นไซร้ คือหากมาได้ราหุลเถระ ในกาละบัดนี้แลนา เวสสันตโร โลกนาโถ สัมมาสัมพุทโธ เอวังทาเรถา อันว่าเวสสันดรหื้อตานจ๊างปอนเผือกแก้ว ตานลูกเมียแล้วจุ่มเจยบาน หวังเอาโพธิญาณโผดโลก หื้อปุ้นตุ๊กข์โศกมารภัย ในกาละนั้นไซร้ คือหากมาได้กูตถาคตะต๋น เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละหญิงจายฝูงใด เกิดมาในปี๋เปา ลงด้วยธาตุดิน ได้ก๋ำเนิดไว้พระธาตุเจ้าลำปางหลวง หื้อได้สร้างธรรมเวสสันตระเป๋นตาน ธรรมจาตาอุตตมะตานัง ยอดตานแห่งต๋นหื้อได้สร้างลงไฟเป๋นตาน ก็จักเป๋นมงคลอันผะเสริฐ ปาหื้อเกิดสัสดี จุ่งปากั๋นเว้นหนีจากกรรมบาปแล้ว หื้อหมั่นหาบตางบุญ หื้อตานหนุนจะใจ๊ มีศีลธรรมไว้ฮักษา แม้นผาถนาเอาสุขจาตินี้และจาติหน้า ก็จักสมดังกำมักกำผาถนา จุเนื่องจุประก๋าน บ่อย่าจะแล นินทิตัง ขียาสังวรรณนาวิเศษ จากห้องเหตุมหาเวสสันตราราม ก็บังคมสมเร็จเต้านี้ก่อนแล อ้าว จบลงไป โอ้ สีจะยาวสักหน่อยเนาะ บางผูกมันบ่ยาว ผูกนี้สียาว อ้าว ศรัทธาญาติโยม จบลงไปเนาะ ขอบคุณทุกคนทุกท่าน ตี้ติดต๋ามฮับฟัง และตี้ฟังตางเฟซบุ๊กก็ดี ฟังตางยูทูบก็ดี ฟังตางวิทยุทุกคนทุกท่านเนาะ ถือว่าเป๋นเจ้าภาพกัณฑ์เตสน์ตวยกั๋น เป๋นเจ้าภาพเจ้าศรัทธาตวยกั๋น ได้บุญได้อานิสงส์เต้าเตียมกั๋นเนาะ เฮาบ่ฮู้ว่าจาติใด เกิดในปี๋นี้พ่องเนาะศรัทธา จาตินี้ก็อาจจะเกิดเดือนอื่นนะ จะต๋าเดือนอื่น จะต๋าปี๋เกิดนะ เป๋นตั๋วเปิ้งอื่น แต่ว่าจาตินี้ได้เกิดเป๋นตั๋วเปิ้งนี้นะ ก็ได้ปู๋จาธรรมไปแล้วเนาะศรัทธา เอ้า เก๋ณฑ์เนาะ ตี้ว่าไว้ตะกี้ ถ้ามีพาน มีขัน มีกัณฑ์หยัง เอาเก๋ณฑ์ เอานับหนึ่ง นับสอง นับสาม เรียบร้อย ต่อไปก็ฮับปอนเนาะ สาธุ ชัยสิทธิดีหลี อาจจะในวันนี้หากก็เป๋นวันดี สรีสุปมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย วันนี้ 15 ค่ำเดือน 4 พร่ำเป๋นวันตานข้าวจี่ข้าวหลามต๋ามประเพณีก๋านแต่ก๋านก่อน ปู่หม่อนย่าหม่อนตังหลายได้ปายะประทำ เพื่อทำบุญอุทิศผลบุญนั้นไปหื้อยังเจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดา ตลอดเถิงญาติกา อันมีคุณแก่หมู่เฮาเจ้าข้ามาก่อนนะ ก็ได้ทำบุญสุนทรดันตาน ได้กิ๋นได้ตานไปหาตลอดเถิงวันนี้ ศรัทธาท่านเจ้าตังหลายได้ปู๋จายังธรรมเวสสันตระ อาจจะต๋าปี๋เกิด ปี๋เปา ปี๋ฉลู ปี๋งัว เป๋นธรรมจะต๋าปี๋เกิดแห่งต๋น ก็ขอหื้อพละนาบุญบุญกุศลนี้ จงปกปักฮักษาเจ้ามูลศรัทธาทุกคนทุกท่านตี้ได้ฟังธรรมในค่ำวันนี้ หื้ออยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน พยาธิอาพาธเคราะห์เข็ญเวรภัย หื้อกาไกลออกจากตั๋วต้านเจ้าไปต๋ามปี๋ 2567 ตี้ข้ามผ่านป๊นไปแล้ว อย่าได้ปิ๊กเปาะคืนมา ปี๋ 2568 นี้ขอความสวัสดีจงบังเกิดมีแก่ศรัทธานาบุญตังหลาย สุขภาพตี้ดี ก๋านเงินก๋านทองตี้ดี ลูกเต้าเข้าปันตังหลายอยู่ถ้อยฟังกำ สุขภาพพลานามัยหื้อได้สมบูรณ์แข็งแรงตลอดปี๋ตลอดไป ไปใจ๋ๆ กึ๊ดตึก นึกคิดปรารถนาสิ่งนึ่งประก๋านใดอันเป๋นไปโดยชอบประกอบด้วยธรรม ขอกำมักกำปรารถนา ความปรารถนาของตนจงสำเร็จต๋ามปรารถนา แม่นจะเดินทางขึ้นเหนือล่องใต้ ต้องใก้เตียวไก๋ ก็ขอหื้อได้ปลอดภัยในทุกเส้นทางนั้น จงจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวหา ชยสิทธิ ธนัง ลาภัง โสตถิง ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุตติ จะ ยัสสวา สตะวัสสะ จะ อายุ จะ ชีวะสิทธิ ภวันตุ เต อายุ วัณโณ สุขัง พลัง อ้าว ศรัทธาญาติโยม สาธุตวยกั๋นจบแล้วนะ ก็ขอบคุณทุกคนทุกท่านตี้ติดต๋ามฮับฟังเน่อนะ เป๋นมังคละ เป๋นมงคลแก่ศรัทธาต้านเจ้าได้ผูกตี้สองแล้ว สำหรับลำปาง วันพรุ่งนี้นะ วันอังคารนี่จะเตสน์ผูกตี้หนึ่งของเจียงใหม่ปู้นนะ คลื่นสีขาว วันอังคารเปิ้นฟังกั๋น 28 29 สถานี บางคนเปิ้นบ่ได้ฟังศรัทธา อย่างเฮาจะเตสน์ครั้งเดียวจบเนี่ย ตางเจียงใหม่เปิ้นก็บ่ได้ฟัง ตางปู้นเปิ้นก็บ่ได้ปู๋จาธรรมปี๋เกิดเปิ้น ก็เตสน์หมั่นเหียน้อยบ่เป๋นหยังเนาะ ทำเวลาหื้อมีค่าเกิดประโยชน์กับศรัทธาตวย วันนี้มีงานตี้บ้านกิ่วเนาะ จบเรียบร้อยแล้วก้าเนาะ วันนี้ขณะนี้ก็บันเทิงแล้วเนาะ บ้านบุญเกิดแหม บ้านห้วยฮีแหม ตี้ทราบข่าว แต่ว่าบ่ได้ไปสักตี้ศรัทธา วันนี้ได้เตรียมตั๋วเตรียมก๋านเพื่อจะแป๋งซุ้มนะ ซุ้มไปประดับงานปอยหลวงของหลวงป้อพระครูอุดมสิริทัศน์ วัดศรีภูมิมาต้าส้มป่อย จะตันได้สักกี่ซุ้มบ่ฮู้ ตั้งใจ๋ไว้หื้อมันงามๆ แต่ถ้ามีเวลานักก็ได้สักซุ้มสองซุ้มก็ยังดีเนาะ ศรัทธา แล้วก็วัดต้าส้มป่อย วัดศรีภูมิมาบ้านต้าส้มป่อยนั้นจะมีงานในวันตี้ 30 31 เนาะ ศรัทธาปี้น้องตังหลาย ก็มีปอยหลวงเปิ้นจะยกฉัตร ยกจ้อฟ้าอุโบสถวิหารหลวงของหลวงป้อ เปิ้นซ่อมแซมเรียบร้อยแล้ว จะยกจ้อฟ้าในวันตี้ 31 นะ ศรัทธา วันตี้ 30 เป๋นวันดา อาตมาภาพก็จะเอาโรงทานไป ใผจะฮ่วมโรงทานก็เตรียมตั๋วนะ เตรียมตั๋วไว้ แล้วก็แจ้งมาทีหลังก็ได้ ใผจะเอาโรงตานหยังไปก็แจ้งบอกตี้อาตมาก็ได้ หลวงป้อพระครูอุดมสิริทัศน์เป๋นครูบาอาจ๋ารย์ตี้อาตมาภาพเคารพนับถือ เหมือนเป๋นป้อคนนึ่งเหมือนกั๋น เป๋นครูบาอาจ๋ารย์คนนึ่งนะ ศรัทธา จะเอาโรงทานไปร่วมเปิ้น เอาโรงทานก๋วยเตี๋ยวเนาะ สำหรับของอาตมา ใผจะร่วมตวยก็ได้ โรงทานก๋วยเตี๋ยวตลอดงานจ๋นแล้วจ๋นจบงานเลยนะ เอาหมดก็ไปซื้อใหม่ ก็ก๋วยเตี๋ยวกากไก่ของโยมน้องตี้บ้านโทกหัวช้าง อันนี้เปิ้นมีทีมงานจิตอาสาตวย แล้วตั๋วเปิ้นก็ฮ้ายฮอมตวย ก็จะได้ไปจ้วยกั๋นศรัทธา ปี้น้องศรัทธาต้านอื่นจะร่วมบุญตวยกั๋นก็เจริญปอนเนาะ แล้ววันตี้ 19 นี้เนาะ อาตมาภาพจะไปมุทิตาหื้อตุ๊ลุงแดงร่วมงานตี้วัดแม่ฮ่องไคร้ ศรัทธาใผจะไปตวยกั๋น แจ้งบอกมาก่อนเนาะ จะเอารถตู้หยังไปอย่างใด จะหื้อประกาศจ้วย โอ้ รถอี่แม่ได้กี่คนกี่คนแล้วอี้นะ บอกได้เนาะ อาตมานี้จะเดินทางล่วงหน้าไปก่อน เพราะว่าจะไปจ้วยงานตุ๊ลุง แต่ว่าจะพยายามดูแลญาติโยมตังหลาย จัดรายก๋านก็จะแจ้งบอกตางสถานีเนาะ เนี่ย ก็แจ้งบอกหื้อทราบเนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย อ้าว แจ้งอีกเรื่องนึ่งก็คือ พรุ่งนี้จะไปตางใด แม่บัวเย็น จันทบเนาะ ศรีหมวดเก๊า และก็หนองยางเนาะ ไปบิณฑบาตตางปู๊น แล้วก็แจ้งหื้อศรัทธาญาติโยมใผตี้ต๋อนนี้ยังบ่ได้ปฏิทินกำเตื้อ ปฏิทินตกค้าง หลังจากนี้ไปนะ ถ้าอาตมาไปได้ก็จะไปส่ง ถ้าไปบ่ได้ก็จะอันใจ๊วิธี ถ้าไปบ่ได้ก็จะใจ๊วิธีส่งตางไปรษณีย์เนาะ ตางในเวียงนี่นะจะส่งได้อยู่ แล้วก็แม่ทะนี่จะส่งได้อยู่ แต่ว่าถ้าตังต่างอำเภอไปก็ขออนุญาตส่งตังไปรษณีย์ก็แล้วกั๋น ขอศรัทธาญาติโยมโทรมาวันพูกเน่อ วันพูกเมื่อเจ๊าก้อยโทรมา อาตมาก็จะจดจื้อเสียงเรียงนาม แล้วก็จะหื้ออ้ายเบิ้มเปิ้นเอาไปไปรษณีย์แล้วส่งไปหื้อเนาะ อันนี้แจ้งหื้อทราบ เอาละศรัทธา แบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา มาอู้มาจ๋ากั๋น แสดงความคิดเห็น ก๋านฮับฟัง แสดงผลก๋านฮับฟัง ตี้ไหนชัดเจนบ่ชัดเจนอย่างใดเนาะ หรือว่าจะอู้จ๋าเรื่องราวหยัง ประชาสัมพันธ์ข่าวสารงานบุญก็โทรมาได้เน่อ สรุปงานบ้านคุณยายเน่อ ต๋อนนี้จบแล้วเนาะ ศรัทธาญาติโยมได้ส่งมอบงานบ้านคุณยายเรียบร้อยแล้วนะ ถ้าคิดต๋ามหน้างานต๋ามตารางเมตร จะเป๋นค่าใจ๊จ่ายอยู่ตี้ 16,000 บาท คิดต๋ามตารางเมตรตลอดเถิงอะหยังต่างๆ ตี้จ้างเปิ้นทำเนาะ ประมาณ 16,000 นะ แต่ว่าได้อู้กับอันศาลาว่า คือสตางค์ตี้ได้รับบริจาคจากศรัทธาญาติโยมก็ได้บ่นักเต้าใด ได้ 6-7 ปัน ก็เลยขอหื้อศาลาเปิ้น 8,000 16,000 8 2 16 ขอเกิ่งนึ่ง โอ้ ศาลาก็ใจ๋ดีใจ๋งามเนาะ ศาลาเหมียน ช่างเหมียน เปิ้นก็บอกว่า ผมก็บ่กึ๊ดจะเอาก้าจ้างก้าแรงแต่ประก๋านใด ขอเป๋นก้าวัสดุก็เปาะเนาะ ถ้า 8,000 นี่ก็ได้ก้าวัสดุว่าอั้นเนาะ วัสดุส่วนนึ่งเปิ้นซื้อมาเนาะ อีกส่วนนึ่งนี่อาตมาก็ได้รับบริจาคเป๋นสีนี่จากแม่น้อยอินยาสี บ้านดงสันเงิน ได้เอาสีมาหื้อ ก็ได้ทำสีทำหยัง ก็พอได้อยู่ได้อาศัย พออยู่สุขสำราญและศรัทธานะ ก็ขอบคุณกับศรัทธาญาติโยมทุกคนทุกท่านตี้ร่วมบุญร่วมกุศลมาเน่อ จบโครงก๋านแล้วปิดฮับสมัครนะ บ่ฮับสมัครคนห้องบริจาคแล้วต๋อนนี้ งานตี้ปากตางเจริญก็จบแล้ว ปิดฮับสมัครเหมือนกั๋นเนาะ ปากตางเจริญเฉพาะส่วนลำตังลำปางตี้อาตมาเป๋นสะพานบุญก็ได้เกือบจะ 7,000 ศรัทธา 6,000 ป๋ายเหมือนกั๋นนะ แล้วก็ต่อไปก็คงจะเป๋นปู๊นน่ะนะ งานตี้อันของคุณโยมกนกพิชชัยนา ของศรัทธาญาติโยมบ้านห้วยงูตี้จะไปเข้ากรรมวันตี้ 25 เถิงวันตี้ 29 นะ ใผจะไปร่วมบุญก็เจริญพรต่อจากนั้นเนาะ แต่ช่วงนี้พักก่อน อินดูศรัทธาเหมือนกั๋น ใก้ๆ ก้อยอู้กั๋น แต่ส่วนโรงทานวัดศรีภูมิมา ใผจะอยู่ใก้ก็แจ้งตี้หลวงป้อเลยเนาะ แต่ว่าถ้าจะไปในนามสายงานอาตมา แจ้งบอกอาตมากำ อาตมาก็จะรวมยอดไปแจ้งหลวงป้ออีกที ส่วนตั๋วของอาตมาจะเป๋นก๋วยเตี๋ยวเนาะ ก๋วยเตี๋ยวตาไก่ ก็จะเลี้ยงดูแลตลอดวัน ศรัทธาญาติโยม เอาละ เปิดสาย 0808844173 เนาะ 0808844173 แม่จันดี เท้ามณี มาก่อนเปิ้น ฟังอยู่เนาะ ดีแล้ว ฟังอยู่ก็ฟังต่อไป เจ้า ดีแล้ว ฟังต่อไป เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ บุญฮักษา สาธุ สาธุ เจริญปอนแฟนพันธุ์แท้ นมัสการครับ สาธุ สาธุ เออ ได้เลย โอ้ งานเลิกหมดแล้วครับเนาะ เออ งานอย่างแล้วครับ เออ จ้า ท่านจะมาห้วยหอกใครไหม ดอยสะเก็ดนี่กะ เออ ไปวันตี้ 18 อ่ะ วันตี้แรกว่าจะไป 17 แต่ว่าพอดี 18 มีงานตี้ฝาง เออ ได้ มาดี อ้ายผมไปหาเน่อครับ เน่อ อ๋อ ได้กะ ดีแล้ว ดีแล้ว 19 นะ ใครรู้จักกะ อ๋อ ดี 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 ไปเน่อ ไปแอ่วหากั๋น ยกมือบอกตวย ครับ ได้เลยครับ สาธุ สาธุ ครับผม อ้าว ไปบ้านหาดปูได้ก่อน แม่ลุนเตยา เจ้าโยมแม่ ฮะ แม่ลุนเหรอ เดี๋ยวจดก่อน แม่ลุนเตยา แหมสามเล่มเนาะ สามเล่ม เดี๋ยวจะฝากวัดบ้านพ่อนเนาะ โอเค ได้เลยเจ้า สาธุเน่อแม่เน่อ อ้าว ฮับสายอื่นก่อน 4922 ว่าใด เดี๋ยวแม่ผ่านจะมาห้วยฮ่องไคร้ แม่ขอปู๋จาสักเล่มเน่อ ปฏิทินผ่านมา ปฏิทินแม่หยัง แม่จินดา เดชคุณมากนะเจ้า แม่จินดา เดชคุณมาก โทรมาถามนะ เจ้า เดชคุณมาก เนาะ หนึ่งเล่ม คราวตี้แล้วตี้เจ้าไปทำบุญน่ะ กับวัดห้วยฮ่องไคร้นะ โอ้ เจ้าจะได้กินนะ จะได้วันดีอย่างของเปิ้นนั่นน่ะ ห้วยฮ่องไคร้เนาะ ฮับตี้ห้วยฮ่องไคร้เนาะ จ้า สาธุ ปะกั๋นเจ้าอี่แม่ อ้าว แม่น้อยอุตุดีไปสวดมนต์มาแล้ว เจ้า เจ้า ลูกแม่ไปสวดมนต์มาแล้วเจ้า เจ้า ดีแล้ว เอาบุญมาฝากทุกคนเลยเนาะ เจ้า มาฝากทุกคนเลย เจ้า เจ้า สาธุ มันหนาวตุ๊ลูกเนาะ โต้ หนาว หนาว หนาวแต๊ หนาวแต๊วันนี้ หนาวตี้สุดลำปางนี่ตี้วังเหนือ 7 องศาน่ะ โอ้ บ้านเฮา 11 ยังสีงอนๆ น่ะ เจ้า สาธุนะ ลมไหนมันหนาวเนาะ เจ้า เจ้า แม่สาธุเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อตุ๊ลุงเน่อ สาธุ บุญรักษา ขอบคุณโยมแม่ เอ้า ปี้น้องลำพูน อ่านเจ้า ได้ฟังอันนี้ก็ ปี๋งัวนี่ก็ยาวเหมือนกั๋นนะเจ้า ปี๋งัวนี่ยาวไปหน่อย ปี๋นา เจ้า ปี๋งัวนี่ พอดีปี๋เกิดปี๋งัวพอดีเลย โอ้ เอา ดีแล้ว ดีแล้ว เจ้า ปู๋จาธรรมหื้อเน่อ ก็เลยปู๋จากั๋นเตศน์เนี่ย ดีแล้ว ดีแล้ว ได้บุญได้อานิสงส์ เจ้า กุมปี๋เลย เจ้า กุมปี๋ เจ้า ไปเลยเน่อ เจ้า อยู่ดีมีสุขตลอดปี๋เลย เจ้า สาธุ สาธุ เจ้า เจ้า อ้าว แม่เพ็ญ เจริญปอน เต้าหายไปเมินแต่คนงามบ้านหนองล่องนี่ ท่านพระมหาเจ้า เจ้า แม่ก็ฟังอยู่เจ้า แม่ศรีกุลตันธุระ เทศน์ธรรมม่วนดีเจ้า ม่วนดี สู้อัน สู้หลวงป้อบัตรหั้นได้หรอก หลวงป้อใหญ่สุดยอดปรมาจารย์ สาธุ อี่แม่หนาวเนาะ อู้ หนาว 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 หนาวแก่ เอามันปวด ปวดกระเจียว กระคิ้วกิ๋นน้อง ดู ให้มาวัด โอ้ กระคิ้ว อุ่นๆ อุ่นๆ หน่อยเน่อ จะเป๋นเอาใดเขาเป่าว่ะ หน้ากากอุ่นๆ ไว้ สาธุ เจ้า อ้าว เป๋นก๋ำลังใจ๋ สาธุเจ้า ขอบคุณโยมแม่ แม่ศรีกุลตันธุระ อ้าว แม่ทองสุข สิทธินิว เจ้า ไหว้สาเจ้า เจ้า โยมแม่ บ่ได้โทรเมิน เป๋นใดล่ะ แม่ทะน่ะ หนาว หนาวเต็มทีกะ หนาว หนาวกะ เดี๋ยวนี้อยู่ในห้องเว้ย อยู่ในห้องอุ่นๆ เลยกะ เจ้า สาธุเน่อแม่ หนาวกะ หนาว หนาว อี่แม่ได้ปฏิทินกั๋นครบแล้วเนาะ เจ้า โอเค แม่ครบหมดแล้วเจ้า ได้แล้ว เดี๋ยวขออนุญาตฮับสายแม่เครือวันครับ เจริญปอนแม่เครือวัน เถาวัลย์ เจ้า หายท่านะ อาจ๋ารย์ลืมปฏิทินเนาะวันนั้นนะ ฮะ บ่ได้สักกำกะ ได้หื้อ บ่ได้เนี่ย ห้า โอ้ หลายลุน่ะ อันไปเอาวัดแม่ฮ่องไคร้เน่อ เอาวัดแม่ฮ่องไคร้เน่อ แม่ฮ่องไคร้เมื่อใดอะเจ้า วันตี้ 19 นี่ก้า งานใหญ่น่ะ บ่ฮู้เรื่องหื้อหมด โอ้ บ่ได้ฟังวิทยุหลายวันนะ โอ้ หลายลุ หลายลุ ก่ำลังมาฟัง วัดแม่ฮ่องไคร้ต้องปะกั๋นนะ ใก้หั้น ตุ๊ลุงแดงไปหื้อก๋ำลังใจ๋เปิ้น อ๋อ เจ้า เพราะว่าเจ้างานเข้ากรรมแล้วท่านอาจ๋ารย์ โอ้ แล้วก็ เจ้า มี เจ้า ได้หันว่าคนมาแขวนคอเขาเห็น โอ้ น่ะ โอ้ กินยาตาย โอ้ โอ้ เอา ลำปาง แต่ว่า ฮะ เจ้า แต่ว่าจะไปบ้านเด็กก่อนน่ะ ในวังน่ะ โอ้ เจ้า สาธุเจ้า เจ้า เจ้า ถ้าได้ก็จวนเขาไปเนาะ เจ้า อี่แม่ จวนกั๋นไปเน่อ เจ้า เจ้า เอ้า ลำปางเวลาหมด หมดเวลา เอ้า จากลาลำปางก่อน